พี่น้อง ผ่านไปกับคอนเสิร์ตปิดฤดูกาลของหมอลำหมายเลข 1 ปฐมบันเทิงศิลป์ที่เกาะกลางบ้านผือ ตำบลพลับ อำเภอเวียง จังหวัดขอนแก่น เอฟซีไปกำลังใจหลายหลาย หัวดำคุมคุมกิมคิมอาดงะ พี่น้องเอ๋ย แม้นว่าจะมีดราม่าช่วงแรกย้ายจากวันที่ 28 มาเป็นวันที่ 20 โอ้ย ตอนแรกเอฟซีหลายคนกะดราม่า บ่ไป บ่ไป เอาไปเอามาอาดงะคือเก่า โอ้ย แนวว่าคนฮักกันแล้วมันปากันบ่ได้ดอก เพิ่นก็งอนกันแน่ล่ะ ตอนแรกเอฟซี สุดท้ายก็มาเหมือนเดิม มาให้กำลังใจคุณพ่อดาบ ส คุณแม่อิ๋วแห่งปฐมบันเทิงศิลป์ และลูกๆหมอลำศิลปินปฐมบันเทิงศิลป์สู่ผู้สู่คน พี่น้องเอ๋ย เริ่มตั้งแต่อีพ่อแล้วพาลูกพาเต้าสวดมนต์ไหว้พระเนาะ ท้องฟ้าก็เปิดดีดี ฟ้าขาวดาวแจ้ง ลมแฮงขี้ฟ้าล่วง พี่น้องเอ๋ย บ่เป็นอุปสรรคใดๆในการแสดงปิดฤดูกาล ดีให้ พี่น้องเอ๋ย โอ้ย จะแม่นเพิ่นเป่าฟ้าเป่าฝนได้ดีให้ บัดนี้กำลังใจจากหมอลำคณะต่างๆเนาะ บ่ว่าสิเป็นบอยศิริชัย หมอลำใจเกินร้อย กะส่งน้าบ่าวอาร์ตไปมอบกระเช้าให้เป็นกำลังใจ น้าบ่าวอาร์ตแล้วก็บอกว่า บ้านพักปฐมบันเทิงศิลป์นี่เป็นบ้านที่อบอุ่น เป็นบ้านที่อยู่เย็นเป็นสุขสำหรับอาร์ต แล้วก็สำหรับพี่แอน เพราะว่าเคยไปอยู่กับปฐมบันเทิงศิลป์เนาะ อาร์ตนี่เป็นตั้งแต่นักดนตรีว่ะ ตั้งแต่เป่าแซกว่ะ จนว่าไปฮอดพระเอกหมอลำได้ใส่สูทเพชร บัดหลังจั่งได้ย้ายไปอยู่กับพี่อ้าย ไปอยู่กับบอยศิริชัย ทางระเบียบวาทะศิลป์พากันเหมารถบัส บ่แม่นเหมา เอารถบัสเจ้าของ เอารถบัสเจ้าของมา อีแม่ติ๋ม พ่อเปีย พ่อเอะ จัดให้ลูกๆไปเบิ่งปฐมบันเทิงศิลป์หนึ่งรถบัส แถมเอาบัตรมาให้พ่อดาบ ส เรียบร้อย เป็นการตอบแทนว่าวันที่ 21 พ่อดาบ ส ก็ต้องไปปิดวงปิดฤดูกาลของระเบียบวาทะศิลป์คือกัน อีพ่อดาบ ส ก็เลยว่า เขามาหนึ่งรถบัส เฮาต้องบ่น้อยหน้าน้อยตา เฮาสิไปสามรถบัสเลย ว่าซั่นเนาะ วันที่ 21 สิไปเบิ่งปฐม สิไปเบิ่งระเบียบสามรถบัส พี่น้องเอ๋ย โอ้ย สุดยอด เอฟซีมาปิดฤดูกาลของปฐมบันเทิงศิลป์ อุ่นหนาฝาคั่ง อยู่กันจนว่าฟ้าขาวดาวแจ้ง จนว่าแจ้งจ่างป่างสว่างคาตา พวงมาลัยลูกๆศิลปินก็หลายหลายเด้อ เอฟซีเขาเจ้าก็หลาย อุ่นหนาฝาคั่ง พวงมาลัยแดงจึ่งขึ่ง ผู้ลางคนว่าสั่น จักรูปหัวใจ จักวงกลม จักช่อดอกไม้ ล้นตีนล้นมืออาญะ พี่น้องเอ๋ย โอ้ย ให้ปังๆ ให้ดังๆ เด้อ กับปฐมบันเทิงศิลป์พี่น้อง ฤดูกาลหน้าพู้นแหล้วจั่งสิพ้อกันใหม่เนาะ ฤดูกาลนี้ก็เฮงๆ ปังๆ ให้ดังๆ ไปหน้า โอ้ย เขาเจ้าเบิ่งอันนั้นน่ะเนาะ ตอนเปิดงานใหม่ๆ ปุตะไลไพพะเนียง ว่าแม่นงานประจำจังหวัดเอาโลดพี่น้องเอ๋ย สุดแสนอลังการ สมกับคำว่าหมอลำหมายเลข 1 ปฐมบันเทิงศิลป์อยู่พี่น้องเอ๋ย ฤดูกาลหน้าพ้อกันใหม่ พบกับความอลังการใหม่ ฤดูกาลนี้กะ อุ้ย ลืมบอกว่า บิว จิตรฉรีญาก็มานะ วันปิดฤดูกาลน่ะ คอนเสิร์ตบิว จิตรฉรีญา ปะทะปฐมบันเทิงศิลป์ ม่วนกุ๊บพี่น้องเอ๋ย ฤดูกาลหน้าพ้อกันใหม่ มื้ออื่น อันวันที่ 21 บ่แม่นมื้ออื่น 21 มื้อนี้ล่ะ ไปปิดฤดูกาลระเบียบวาทะศิลป์ต่อปฐม สิไปสามรถบัสพะนะว่า มื้อนี้เสียงอึ่ง คนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ